พี่น้องครับ บรรยากาศฝนตกครับ เบิ่งครับ ฟ้าครับ อุ้ยครับพี่น้อง ฟ้าตกใส่งานนาครับ ข้าวครับ ไถฮุดสิดับแล้วพี่น้องเอ้ย พุ้นครับ บรรยากาศดีหลายครับพี่น้องครับ บรรยากาศฝนตกใส่ท้องไร่ท้องนาบ้านเฮาพี่น้อง ครึ้มมา อุ้ยพี่น้องเบิ่งครับ ทางพุ้นครับ ครึ้มคักครึ้มแน่ครับ ครึ้มดีดีพี่น้อง พุ้นน่ะ บรรยากาศภูเขาครับ สวยหลายครับ ตกมาใส่งานนา น้ำขาวจานพานพี่น้องครับ ดีหลายครับ เบิ่ง บรรยากาศฝนตกแรก ฝนตกใหม่พี่น้องเอ้ย ตกใส่ไร่ใส่นา มื้อแลงตกแฮงแฮงเด้อพี่น้องเด้อ ตกแฮงได้ดำไร่ดำนา ครั้งแรกครั้งแฮงครับ สินค้าก็แพงขึ้นพี่น้อง เฮาก็ได้เฮ็ดไร่เฮ็ดนาก็พอได้ซื้อเพิ่นได้หน่อยพี่น้องครับ นี่ครับ เป็นบรรยากาศฝนตกใหม่ๆ ใส่ไร่ใส่นาบ้านเฮาพี่น้อง ให้มันดีหลายครับ ท้องฟ้าครับ บรรยากาศครึ้มฟ้าครึ้มฝน บ่ฮ้อนครับ เย็นสบายพี่น้อง เบิ่งเทิงภูเขาครับ งามงามครับพี่น้องครับ เทิงภูเขาครับ ตกใส่ไร่ใส่นา ดีหลายครับ มันสิตกไปพุ้นล่ะครับพี่น้องครับ ตกไปพุ้นล่ะ ดำปีๆ ไปพุ้นล่ะพี่น้อง ไปพุ้นล่ะครับ เบิ่งครับ อุ้ยพี่น้อง ตกใส่ไร่ใส่นา เสียงฟ้าฮ้องระงม เสียงเขียด เสียงกบ เสียงเขียด เสียงอึ่งฮ้อง โอ้ยพี่น้องครับ อึ่งไข่กินแซ่บๆ พี่น้อง ให้พี่น้องเบิ่งนำกันครับ โอ้ยพี่น้อง เสียงฟ้าฮ้องครับ แต่มันฮ้องแฮง ผมก็อยู่กลางไร่กลางนาแหละพี่น้อง ถ่ายให้พี่น้องได้เบิ่งงามๆ บรรยากาศฝนตกใหม่ ฝนตกแรก ฝนตกแหกหมาน ฝนตกให้เฮ็ดไร่เฮ็ดนา ให้ชาวไร่ชาวนาเฮายิ้มหวานๆ ยิ้มดีๆ ได้เฮ็ดเกษตรเนาะพี่น้องเนาะ เฮ็ดพอเพียง เบิ่งบรรยากาศครับ ตกแล้วพุ้นล่ะพี่น้อง มันสิดับแล้วพุ้นล่ะพี่น้อง นะครับ เสียงเขียดฮ้องครับ อืออือปากปาก อู้ย เสียงอึ่งฮ้องครับ มันม่วนหลายครับพี่น้องครับ ที่นี่บ้านเฮาก็ได้ให้พี่น้องได้รับชมบรรยากาศดีๆ ครับ ท้องไร่ท้องนาอีสานบ้านเฮาพี่น้อง ดีหลายครับ งามครับ ครึ้มฟ้าครึ้มฝนครับพี่น้อง โอ้ยพี่น้อง แต่มันดีหลายพี่น้อง คลิปนี้บ่าวท่อนขอฝากทุกคนนะครับเด้อ มีความสุขกันทุกคนครับ เฮ็ดนาเฮ็ดนา ได้ข้าวได้น้ำได้ปลา ได้กินปูกินปลากินกุ้งหลายๆ เด้อพี่น้องเด้อ คลิปนี้บ่าวท่อนขอสวัสดีครับ